살짝 불편한데. 한 게임 쳐주시면 돼요. 괜히라 저 잡은 것 같은데요? 네, 스타팅이라요. 머리 진짜? 잡혔어요? 형이 아까 감사합니다 형님. 제가 뺏어온 거야? 감사합니다 졸라. 안 줬어요. 아유, 국장님도 계시네. 나 옮기긴 했어. 먼저 누가 쳐? 형이 잡아야지. 아까 쳤더니. 예.
게임만 두고 같이 있어. 낙타 치고 있어. 나 여기 지금 잡아놨어. 술도 없는데 왜 그래? 술도 없는데. 술도 없는데 왜 그래? 지금 술 뺏기면 또 에너지가 팍팍 올라가요. 언니 콕 있어요? 콕. 아 좋았어. 전차에 쫄쫄 났을 때. 네, 달려. 아, 잘했어. 아우 진짜 그렇게 때려요. 내가 찍어야 오이.
아,